100일 동안 기침이 지속된다는 백일해. 이 증상이 있다면 주의해야 합니다. 여러분, 혹시 백일해라는 이름 들어보셨나요? 최근 우리나라에서 첫 백일해 사망 사례가 발생하면서 큰 이슈가 되고 있습니다. 단순한 감기처럼 시작하지만 사실 백일해는 무시하기엔 위험한 감염병입니다. 이 병은 초기엔 콧물과 경미한 기침으로 시작합니다. 하지만 시간이 지나면 욱소리가 날 정도로 발작적인 기침으로 바뀌고 심하면 구토나 무호흡까지 동반할 수 있습니다. 특히 1세 미만의 아기들에게 치명적일 수 있죠. 이 나이대 아기들은 면역이 약해 감염에 특히 취약하기 때문입니다. 전 세계적으로도 올해 백일해가 급격히 확산되고 있는데요. 영국, 프랑스 같은 나라에서도 사망자가 속출하고 있습니다. 백일해의 전염력은 매우 강해 감염자 한 명이 최대 17명에게 전파할 수 있을 정도죠. 구독과 좋아요 눌러주시면 영상 제작에 많은 도움이 됩니다.